วัสดีครับ จ้า มาพี่น้อง เฮ็ดหยังสาวไข่ มาเลาะเบิ่งเห็ด บ่ได้มาเหิงละ แดดแรงก็เลยมาเบิ่ง แล้วก็เจอแล้ว เห็ดละโงกเอาพี่น้อง ฝนตกตลอดเนาะ ฝนตกตลอดนะ ก็บ่ตกก็เลยมาเบิ่งเนาะ บ่าวตอง ยังหมานเลยเนาะ หมานเลย บ่น่าเชื่อเนาะ ว่าเฮาสิมา โอ้ย สาวไข่เห็ด บ่น่าเชื่อว่าเฮาสิหมานเนาะ บ่าวตองเนาะ จ้ะ อันนี้มันไข่อยู่บ่ บ่าวตอง แม่นเลยนี่เนาะ เพราะว่าเพิ่นอยู่ในหมู่เดียวกัน เพิ่นไปแกะเบิ่งครับ งามมาก นี่น้อง งามปานนี้ ตัวใหญ่ รวมกันกะแกงได้ถ้วยแล้วเฮา ไข่มัน สามสี่ดอก ดี ไปต่อ เห็ดอีกแล้ว ละโงกแดงพี่น้อง มันบ่ขึ้น นี่ งามๆ ตรงนี้บ่ต้องเป็นใด นี่ เอาอีก โอ้ย เปื่อย ไว้กินทำเสื้อซะ ไป เห็ดละโงกบ่ ละโงกแดงเปื่อยนะ บ่ได้มาหลายมื้อ ฝนตกเนาะ แบบนี้ เห็ดน้ำหมาก ดอกที่เป็นแบบเน่าแล้วบ่ ใช้ได้อยู่บ่ มีแนวกินเลยพี่น้อง ไปทำเสื้อซะ งามขนาดดอก งามงาม เห็ดมันปูพี่น้อง เป็นจุ้ม บ่าวตองจะไปใส่แล้ว ตัดไม้ เดี๋ยว จุ้มนี่จ้ะ โอ้ จุ้มนี่ ดอกเละแล้ว จ้ะ งาม ดอกบักใหญ่เลยดอกนี้ ฝนตก ตัดมาเบิ่งดู ฝนตกเห็ดเพิ่นล้ม งามเนาะ ยังแข็งอยู่ ไปหาต่อ ดอกหนึ่งพี่น้อง ดอกนี้บ่ได้ เน่า ได้ดอกเดียว เดี๋ยวก็เอาแกงปนกันเนาะ แกงสูตรน้ำนัวๆ โอ้ย เน่าตรงนี้ อีกข้างหนึ่งยังแข็งอยู่ติ เออ เน่าตรงที่มันถึงอันนั้น ไป มันมีหลายอยู่ ดอกนี้งามงาม เด้ ดอกน้อย น้อย ดอกนี้ดี ดอกนี้สาวไผว่าบ่รอด เน่าเลยพี่น้อง ไปทำเชื้อซะ งามขนาดดอกนี้ เด็ดเนาะ ได้แกงแล้วเฮาเนาะ บ่าวตองเนาะ มาได้แกงสดน้ำแล้ว อีกสองดอกนี่เด้ ยังแข็งอยู่เด้ เขามีแนวกินเพิ่น ถิ่ม เอาไว้เนาะ ดอกนี้เด้ โอ้ย ดอกนี้งาม ยังงามอยู่เด้อจ้า นี่จ้ะ ยังแข็งอยู่จ้ะ ไป หาต่อ หาต่อ เจออีก ดอกนี้ดู ดอกนี้งามแท้ รุ่นก่อน เปื่อยแล้วบ่าวตองดิ เปื่อยแล้ว เสียดายเนาะ นี่พี่น้อง เสียดาย เน่าหมด ไว้ทำเสื้อ เสียดาย เห็นอีกแล้วพี่น้อง เก็บไปเฮาทีละดอก สะสมแต้ม เฮ็ดทีละดอกเดียวก็พอแกงเอง ใส่อีกดอก นี่เด็ด งาม นี่ อ๋อ งามเนาะดอกนี้ งามอีหลี ได้หลายเข้าหลายเข้าแล้ว ดิ พอได้ถ้วยแล้วเฮา ไป ได้เนี่ย จัก ให้เพิ่นกินซะ เบิ่งก่อน เออ บ่ได้ กินซะเนาะ ให้เพิ่นกิน เน่าละ งามๆ นี่ งามอีหลี มันปู อุ้ย ดอกมุกเนาะ เพิ่นเอาออกบ่หลาย กำลังออก เฮ็ดเฮากับพี่น้อง พอได้แกงจักถ้วยน้อยเนาะ พอได้ซดน้ำนัวๆ จ้ะ เมือแล้วจ้ะ คลิปนี้ก็พอแค่นี้เด้อจ้า ก็ฝากกดไลค์กดแชร์กดติดตามแม่สาวไข่แฟมิลี่นี่เด้อจ้า สวัสดีจ้า สวัสดีครับ